วัสดีค่ะท่านผู้ชมค่ะ เอฟซีทุกท่านจ้า มื้อนี้เขามาเลาะตลาดสดอากาศอำนวยนะคะ อ้าว เห็ดเผาะออกแล้ว เห็ดเผาะมีเหรอเด้ เห็ดเผาะมีเหรอ นี่แหละค่ะ เพิ่งมาฮอดเลยค่ะ เพิ่งมาฮอดแล้วค่ะ 150 อันนี้ค่ะ เหมา ร้อยเดียวเสีย ชิมได้จ้ะ ร้อยเดียว อันนี้กินอยู่ คืออยู่บ้านนี่ ถ้าบ่สุกเฮานี่เนาะ บ่เหลือหอยเฮานี่ พวกเห็ดเผิงทาม อันนี้คือเห็ดเผิงทาม ผักหวาน ม่วง ม่วงสุก เกษตรน้ำ ใส่ถุง ได้ซื้อขายตัวข่อยนี่ละเนาะ อันนี้มะขามนะเนาะ เนี่ยก็มะขามเนี่ยเอ้ย มะขามนี่ไงนะ มะม่วงหาวมะนาวโห่ว่าซั่น อุ้ย ตานี่ขนาดเนาะ เฮ็ดเป็นหมากอันขามแบบป้อมเอาโลด มะขามเทศเอาโลด เอามีเสียงดนตรีพร้อมเหรอ โอ้ มะม่วงหาวมะนาวโห่ บ่แม่นมะขามเทศเด้ มาเบิ่งผิด หน่อไม้อัด หน่อไม้ มันก็มีนะ หน่อไม้เผา อันนี้หน่อไม้จักเลยเรียบร้อย มีดนตรีให้ฟังพร้อมหมดเลย โอ้ ขิง ขิงก็ราคาก็เลย อันนี้ขิงค่ะ เอาไปต้มกินน้ำกับอันน้ำมะตูม กินแล้ว ยายกับหลาน ขาดแต่ไข่มดแดง สดสด ตลาดสด สดสด ถุงละ 20 บาท หลายเติบ มื้อนี้ก็มาเลาะตลาด อากาศยามมื้อแลงค่ำๆ คนก็บ่หลายปานใดดอก มาเลาะไกลบ่ได้ เลาะใกล้ๆ ไปไกลบ่ได้ เลาะใกล้ๆ นี่ล่ะ แถวๆ อากาศนี่ล่ะ มื้ออื่นไปไสบ่ได้เด้ ช่วงนี้ช่วงโควิด ช่วงกักตัว ไปไสบ่ได้ก็เลาะส่ำนี้ล่ะ ส่วนคลิปนี้ก็ให้ชมแค่นี้ก่อนนะคะ ติดตามคลิปต่อไปได้นะคะ ขอบคุณมากค่ะ สวัสดีจ้า